ޕައި ކިޔާ އަސްލުގަ އެބުނީ ކޮންމެސް މީހެއްގެ ފަރާތުން އެނގޭ ދޯ. ކޮންމެ ކަމެއް ވެސް ހަމަ ހުރެ ހުރެ ނޭނގޭ. ދެން ކޮންމެސް މީހެއްގެ ފަރާތުން އެނގިގެން އޭތި ޕައި ކިޔައިގެން އައީ ދައްކަން. ދައްކަން އައިސް އެބުރުގަ އިނގި އައިނު ހަދަންޖެހޭ. އެއީ ފުރަތަމަ އައިނު. އެ އައިނު ހެދި، އެ އައިނު ހަދާފަ، އެ އައިނަށް ހަމަ މުއްދަތު ހަމަވީ ވެގެން އަނެއްކާ ޑޮކްޓަރަށް ދެއްކީ ދޯ. ޑޮކްޓަރަށް ދެއްކީމަ އަނެއްކާ އެފަހަރު ވެސް އައިނު ހެދި. ތިންވަނަ ބުރުގަ އައިނު ހަދަން ދެއްކީމަ ބުނީ ނަންބަރު ދަނީ ހަމަ މައްޗަށޭ. ނަންބަރު ދަނީ މި މައްޗަށޭ. ދެން އަޅުގަނޑު ވިސްނާލީ ނަންބަރު މައްޗަށް ދާކަން ވެސް ދެން އަޅުގަނޑަށް ވެސް އެބަ އެނގޭ އަނދިރިވަމުން އަންނަންޏާ. ދެން އެހެން ވެގެން ޑޮކްޓަރު އެންމެ ފަހުން އައިނު ހައްދާފަ ބުނީ ދެން ޑޮކްޓަރަށް ފެންނަނީ ލޯ އޮޕަރޭޝަން ކުރަން. ދެން އަޅުގަނޑު ބުނީ ކުރަންވީ އޭތި. ދެން އެފަހަރު ޑޮކްޓަރު ދައްކާ ނިމިގެން ދެން އައިނެއް ނަހައްދަ. ދެން ލޮލަށް ބޭސް އަޅަން ދިނީ އެއް މަސް ދުވަސް ވާންދެން. ބޭސް އަޅަން ދީފަ ދެން އަޅުގަނޑު ފުރައިގެން ދިޔައީ ރަށަށް. ރަށަށް ގޮސް، ރަށަށް ދިޔައީ މިތަނުން ލެންސު ލައްވަންވީ ލެންސު. އެއީ އެގަޑީގަ އޮޕަރޭޝަން ނުކުރެވުނު ކަމަކީ. އެގަޑީގަ ނެތް މިތަނުގަ އަޅުގަނޑާ ގުޅޭ ލެންސެއް ދޯ. ބޭބެއާ ގުޅޭ ލެންސެއް ނެތޭ ދޯ. ދެން ޑޮކްޓަރުން ބުނުއްވީ އޭތި ލިބޭނީ 3 ހަފްތާ ފަހުން. ދެން އެ ދިޔައީ އަޅުގަނޑު ރަށަށް. ދެން ހަމަ އައި ކެއާއަށް ގުޅަމުން ދަނީ، ގުޅަމުން ދަނީ ހަމަ. ހަފްތާއަކަށް އެއްފަހަރު ގުޅަމުން ދަނީ. ހަމަ އައި ކެއާ ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުން ދެމުން ދަނީ. މިހެން ގޮސް 3 ހަފްތާ ނިމި، ހަތަރުވަނަ ހަފްތާއަކަށް ހަމަ ލެންސު އައި އެ ގުޅި. ގުޅީމަ ދެން އަޅުގަނޑުމެން ހަމަ ވީހާ އަވަހަކަށް ދަތުރު ހަދައިގެން ދެން އެ އައީ. އައިސް މިއަދު ހަމަ އައި ކެއާއަށް ހަމަ އައިތަނުން ޑޮކްޓަރު ބުނީ އޮޕަރޭޝަން ކުރަން. ދެން ވަރަށް ވެސް ހިތްހެޔޮ ޑޮކްޓަރެއް އެއީ. ދެން ހަމަ ބުނެވޭނީ ހަމަ ނަމޫނާ ޑޮކްޓަރެކޭ. އައި ކެއާގެ ދެން އެވްރެޖްކޮށް ބުނަންޏާ ދެން ގިނަ ކޮށްލަންޏާ ދެން އޭގެ ތެރެއަށް ބޭނުން އައި ކެއާގެ ހުރިހާ މުވައްޒަފުންނަކީ ވެސް ވަރަށް ހިތްހެޔޮ އެކުވެރި ބައެއް. މިއަދު އަނެއް ދެވަނަ ލޮލުގެ ސަރޖަރީ ހަދަން ދެއްތޯ؟ ރަނގަޅު. މި ކިހިނެއްތޯ މިހާރު މިއަދުގެ އިހުސާސްތައް ހުރީ؟ ދެން މިއަދު އަނެއްހެން ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް އެބަ ދޭ މިކަން ދޯ. ދެން ހަމަ ހީވަނީ ހަމަ އަނެއް ލޯ ވެސް ކުރި ފަދައިން ހަމަ އެހާ ރަނގަޅު ރަޙްމަތުގަ މިކަން ނިމޭނެ ކަމަށް އުއްމީދު ކުރަނީ ބޭބެ.